ก็คือบริเวณศาลาวัดผาเผิ้งบ้านม่วงคำ ในหม่องนี้เป็นศาลาพระเพิ่น ในหม่องนี้เป็นเดิ่นพระลานหิน ในหม่องนี้ สถานที่ศักดิ์สิทธิ์ที่สุดในบ้านม่วงคำหม่องนี้ ไปเดี๋ยวนั้นผู้ข้าเห็นพญานาคกลางเว็นกับแม่ครูละในศาลา ลาวอยู่หม่องลาวนอนนะหั่นล่ะ ว่าง่ายๆ ผู้ข้าล่ะเลยมาถ่ายทำบริเวณนั้นหม่องนี้ หม่องนี้คือเป็นพระใหญ่ ได้สร้างมานานแล้วได้ พระอันนี้ พระเจินเทินนี่สร้างมานานแล้วเนี่ยนี่ ผู้ข้าได้มาว่ามาจามื้อนี้ มีภารกิจมาพาเมียมาหาดอกกระเจียวได้มื้อนี้ เลยมาถ่ามาคอยเพิ่นอยู่ในนี้ ในอันวัดวารามของท่านยาคูละ หรือว่าพระอาจารย์ละ เพิ่นนี่ละนี่ นี่ก็รูปปั้นงามเด้ รูปปั้น เบิ่งเป็นรูปปั้นอันงามเด้ เบิ่งเขาเจ้า รูปปั้นหลวงปู่ทวดเด้ นี่คักๆ จักปั้นไว้แต่ พ.ศ. ใด ผู้ข้าก็บ่จักดอก รูปปั้นเพิ่นก็ได้ หม่องนี้ก็มีคนมาเอาเงินมาอัน ได้มาวางไว้สักการะบูชาให้กับอันพระ เพิ่นมีไป 20 มีพระนี่ มีคนมาวางเงิน มีคนใจบุญมาทานอันนี้ ว่าง่าย นี่แหละคนเฮาเนาะ ทานไว้ตอนมีชีวิต สร้างบุญกุศลไว้ เป็นอดีตความหลังผู้เจ้าเคยเฮ็ดนั่นนี่ไว้เนาะ ตอนเป็นคน ว่าง่าย รู้จักบาปบุญคุณโทษ ตอนเป็นคนก็รู้จักว่าให้ รู้จักว่าทาน ว่าง่าย อันนี้ก็งามแต่พระปฏิปันนี่ก็ได้ ศาลานี่ก็สร้างมานานในศาลานะ แต่ว่าผู้สร้างอะเสียชีวิตแล้วได้ เขาเจ้าเว้า อาจารย์หยัง อาจารย์ต้อง อาจารย์ไปสร้าง เพิ่นสร้างไว้ เพิ่นเสียชีวิตก่อนได้ ผู้สร้างอันนี้ ศาลาหลังนี้ ก็เลยยังบ่มีไผมาสร้างต่อ ก็เลยเป็นศาลาฮ้างแบบนี้แหละนี่ มีแต่เสาสับลาบนั่นน่ะ นี่ล่ะบริเวณวัดผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล ตอนเช้ามื้อนี้ผู้ข้าปานคำมาชม เช้าหักสายแล้วได้ ได้มาเว้ามาจาอยู่ในอันนี่แล้ว ศาลาพระใหญ่นี่แหละนี่ ผู้ข้าหันนับถือได้ หม่องนี้ผู้ข้าว่าศักดิ์สิทธิ์ที่สุดในบริเวณผาเผิ้งอันนี้ เวิ้งว้างแม่นหมดละ เขตผาเผิ้งนี่ เป็นสถานที่สิ่งลี้ลับ ว่าง่ายนี่ ที่ผู้ข้าได้เห็นมาเนาะ ผู้ข้าก็บ่ได้ประจักษ์ปานใดนะ ชีวิต บ่ได้การันตีปานใดเรื่องบาปบุญปานใดได้ แต่ว่ามาเห็นพญานาคกลางเว็นกับยาคูละ ผู้ข้าก็ได้คิดว่า โอ้ หม่องนี้บ่แม่นธรรมดาเด้ หม่องอันวัดผาเผิ้ง บ้านม่วงคำนี่ เป็นสิ่งลี้ลับที่บ่น่าสิเห็นก็เห็นเนาะ ผู้ข้าได้เห็นกับลาว ได้ประจักษ์ว่าหม่องนี้บ่แม่นธรรมดา หม่องวัดผาเผิ้งอันนี้ บ้านม่วงคำ ตำบลนาตาล หม่องยาคูละอยู่อันนี้ หม่องนี้สถานที่ศักดิ์สิทธิ์อีหลีได้หม่องนี้ เห็นพญานาคกลางเว็น ผู้ข้าก็บ่คิดบ่ฝันว่าสิเห็นก็เห็น แต่เกิดมาก็บ่เคยเห็น บ่เคยพ้อก็เห็น ก็เห็นกับยาคูละได้ ก็ตกใจตะลึงอีหลีได้หมด ถ่ายทำก็บ่ทัน โทรศัพท์ก็บ่กล้าถ่ายเพิ่น ว่าง่าย แต่ว่าเห็นคักเห็นแน่ เห็นเป็นตัวเป็นขา ตอนเห็นก็เพิ่นสิมีเสียงคือบั้งไฟนี่ได้ ดังจาดคือบั้งไฟนี่แหล้ว เบิ่งแล้วบั้งไฟขึ้นก็ได้ ก็แนวนั้นได้ เห็นเพิ่น เสียงบั้งไฟแล้วก็เป็นควันขึ้นเซิงหน้า แล้วก็ปรากฏกายเห็นพญานาคโตสวยงามเขียวงามเด้ บ่แม่นคืองูธรรมดาเด้ งาม งามเด้ งาม เห็นแล้วก็งามคัก ก็ประมาณนี้ล่ะ คาดว่าประมาณนี้ หรือว่าสิน้อยกว่านี้จักหน่อยเนาะ น้อยกว่านี้จักหน่อย แต่ว่าเขียว เพิ่นน่ะเขียวงาม งามบ่ดีได้ เห็นพญานาคกลางเว็นกับยาคูละ กะสิประมาณนี้ล่ะ ประมาณนี้ล่ะ ประมาณนี้ล่ะ นี่ ประมาณนี้ล่ะ ผู้ข้าเห็นมันประมาณนี้ เห็นกับยาคูละ ยาวอยู่ได้ประมาณ โอ้ เกือบ 2 เมตรพู้นได้ ผู้ข้าเห็นพญานาคในวัดอันนี้ ตอนเช้ามื้อนี้ผู้ข้าเลยมาเว้ามาจา มาเว้าเรื่องจริง ว่าง่าย มาวัดมาวาเพิ่นล่ะ มาเว้าความหลังเนาะ เรื่องเก่าบ่เว้าก็ลืม ว่าง่าย มาเว้าเรื่องเห็นพญานาคกับยาคูละ อยู่วัดบ้านม่วงคำ ตำบลนาตาล วัดผาเผิ้งล่ะอันนี้